గారిని కూడా తెలియజేస్తా ఉన్నాం. జూనియర్ ఎన్టీఆర్ ని తీసుకొస్తా ఉంటాం ప్రతి సందర్భంలో. జూనియర్ ఎన్టీఆర్ ఎప్పుడైనా తెలుగుదేశం పార్టీ వ్యతిరేకమని చెప్పాడా? నీ దగ్గర ఏమైనా ఆధారం ఉంటే తీసుకురా. ఆయన ఏమన్నాడు? నా వయసు చిన్నది, మా తాతగారు తెలుగుదేశం పార్టీని స్థాపించాడు, మా మామగారు తెలుగుదేశం పార్టీని ముందుకు తీసుకెళ్తా ఉన్నాడు, నేను తెలుగుదేశం పార్టీకి నిజమైనటువంటి కార్యకర్తని, నా తాత స్థాపించినటువంటి పార్టీలో ప్రాణం ఉన్నంత వరకు నేను తెలుగుదేశంలో ఉంటాను, కాకపోతే నేను ఇప్పుడు ఫామ్ లో ఉన్నాను కాబట్టి నా బ్రతుకుదెరు సినిమా పరిశ్రమ కాబట్టి నేను సినిమాలు తీసుకుంటా ఉంటాను, సందర్భం వచ్చినప్పుడు అవకాశం వచ్చినప్పుడు ఈ పార్టీ కోసం నా రక్తాన్ని దారబోస్తానని చెప్పేసి మాట్లాడాడు. అలాంటి నిజాయితీ కలిగినటువంటి వ్యక్తి, అలాంటి కమిట్మెంట్ కలిగినటువంటి వ్యక్తిని ప్రతిసారి రాజకీయాల్లోకి తీసుకురావాలని చెప్పి చూస్తా ఉంటాం. ఎన్టీఆర్ గారంటే నీలాంటి అవకాశవాది అనుకున్నావా? ఎన్టీఆర్ గారంటే నీలాగా తిన్నంటి వాసాలు లెక్క పెట్టేవాడు అనుకుంటున్నావా? ఎన్టీఆర్ గారంటే నీలాగా ఎవరైతే పార్టీలో జన్మనిచ్చారో ఆ పార్టీనే బూతుల పురాణంతో లంఘించుకున్నటువంటి వ్యక్తి అనుకున్నావని చెప్పేసి సందర్భంగా తెలియజేస్తా ఉన్నాం. తెలుగు